గడబడికి మట్ అన్న వాళ్ళు తిడతారు. సెల్లు కొంచెం సెల్లు సీను నేను ఇస్తా ఫోటోలబ్బా. బాయ్ వడకమటు ఎవరు మాట్లాడదు బాయ్ వడకమట్ బోరే వడకమట్ బాయ్ వడకమట్ ఇస్తే సెల్ కిందకి సెల్ మాట్లాడదు. కామదేవ్ జాతరలో అత్యంత కీలకమైన దాదా వీడియో తీసిన పైగా కంటిన్యూ ఆగు దాదా. ఎందుకని మరి నేను కెమెరా ముందర పరిచయం అయిపోయింది మీకు. Right. గడబడికి మట్ అన్న వాళ్ళు తిడతారు. సెల్లు కొంచెం సెల్లు సీను నేను ఇస్తా ఫోటోలబ్బా. వడకమట్ బోరే వడకమట్ బాయ్ వడకమటు ఎవరు మాట్లాడదు బాయ్ వడకమట్ బోరే వడకమట్ బాయ్ వడకమట్ ఇస్తే సెల్ కిందకి సెల్ మాట్లాడదు. కామదేవ్ జాతరలో అత్యంత కీలకమైన దాదా వీడియో తీసిన పైగా
कंटिन्यू ఆగు కదా ఎందుకని మరి నేను కెమెరా ముందర చాలా పరిచయం అయిపోయింది మీకు